자다가 갑자기 숨이 막히는 느낌 혹시 경험해 보셨나요? 단순 콧거리가 아니라 수면무호흡증일 수 있습니다. 첫 번째 증상은 기도 폐쇄입니다. 잠들면 혀와 목 근육이 이완되면서 기도가 좁아지고 숨길이 막히는 거죠. 이걸 폐쇄성 수면무호흡증이라고 부릅니다. 두 번째는 뇌의 호흡 조절 이상입니다. 뇌가 호흡근에 신호를 잘 못 보내 숨이 멎는 경우인데 이건 중추성 수면무호흡증입니다. 신부전이나 뇌졸중 환자에게 많습니다. 세 번째는 산소 부족이 반복되는 것입니다. 숨이 멎을 때마다 뇌와 심장은 산소 부족 상태에 노출돼 고혈압, 부정맥, 심장마비 위험이 커집니다. 콧거리가 아니라 숨이 멎는 느낌이 있다면 검사 꼭 받아보셔야 합니다. 도움이 되셨다면 구독, 좋아요 감사합니다.